ގާނޫނު ހަދާ މަޖިލީހުގަ ހަމައެކަނި ނިންމަނީ ފިރިހެނުންނާ ގުޅުންހުރި ނިންމުންތަކެއް ނޫން. އަންހެނުންނާ ގުޅުންހުރި ނިންމުންތައް ވެސް ނިންމާ. އެހެންކަމުން ގާނޫނު ހަދާ މަޖިލީހުގަ ނިންމުންތައް ނިންމާއިރު ގޮތްކިޔާ ބައެއްގެ ގޮތުގަ އަންހެނުން ތިބެންޖެހޭ، އަންހެނުންގެ އަޑު އިވެންޖެހޭ. އަންހެނުންނާ ގުޅުންހުރި ގާނޫނުތަކާ ސިޔާސަތުތައް ހެދުމުގަ އަންހެނުންގެ ޚިޔާލާ ބަސް ހޯދަން ޖެހޭތީ. ރާއްޖޭގެ އާބާދީގެ ވެސް ގާތްގަނޑަކަށް 50% ހިއްސާ ކުރަނީ އަންހެން ކަނބަލުން. ހަމައެގޮތަށް ތައުލީމުވި ޒުވާނުންގެ ތެރޭގަ ވެސް އަންހެން ކަނބަލުންގެ ހިއްސާ ވަރަށް ބޮޑު. އަންހެން ކަނބަލުންނާ ބެހޭ ބިލްތައް މަޖިލީހުގަ ފާސްކުރާއިރުވެސް އަދި މިފަދަ އެހެން ކަންތައްތައް ކުރާއިރުވެސް މަޖިލީހުގަ އަންހެން ކަނބަލުންގެ ހިއްސާ ވެސް އެހެންވީމަ ހިމެނުމަކީ ވަރަށް މުހިންމު ކަމެއް. އަޅުގަނޑު ގަބޫލުކުރަނީ ރާއްޖޭގެ ޕޮލިސީސްތަކާ ގާނޫނުތައް ހަދާ އިރު އަންހެނުންގެ ދައުރު އެގޮތުން ވަރަށް މުހިންމު ކަމަށް. ކުޅިވަރަކީ އަންހެނުން ބާރުވެރި ކުރެވޭނެ އެއް ދާއިރާ. އެހެންކަމުން ކުޅިވަރުގެ ގާނޫނުތައް ހަދާއިރުގަ އަންހެނުންގެ ބައިވެރިވުން ހިމެނެންޖެހޭ. ގާނޫނު ހަދާ މަޖިލީހުގަ އަންހެނުންގެ ދައުރު ވަރަށް ބޮޑަށް އިތުރު ކުރަން ޖެހޭ. މިހާރަށްވުރެ އަންހެނުންގެ ޝާމިލްވުން މަޖިލީހުގަ އިތުރު ކުރުމަށްޓަކާ އަންހެނުން ތަފާތު އެކި ދާއިރާތަކަށް ވާދަކުރަން އެބަޖެހޭ. ސަބަބަކީ ދެމެހެއްޓެނިވި ތަރައްގީއާ ގައުމީ ވަރަށް މުހިންމު މަސްލަހަތުތައް ރައްކާތެރިކުރާ ގާނޫނުތައް ފާސްކުރާއިރު، އަންހެނުންގެ ހިއްސާ އެކުލެވި އެމީހުންގެ ޝާމިލްވުމެއް މިއަށް އަންނަން ޖެހުމަކީ އެއީ ގައުމަށް ވަރަށް މުހިންމު ކުރިއެރުންތަކެއް އަންނާނެ ކަމެއް ކަމާމެދު އެއީ ޝައްކު ނެތް ކަމެއް.